자, 오늘은 외출 전에 어머니께서 만들어 주신 국수, 잔치국수처럼 물국수입니다. 국수 한번 먹고 나가겠습니다. 비빔국수만 먹다가 물국수 먹는데 기대됩니다. 잘 먹겠습니다.
저녁에 약속이 있어서 나가기 전에 물국수 엄마가 해주셨는데 안 먹고 간다고 했다가 잘 나가보니까 어머니 거 한 그릇, 저 거 한 그릇 이미 만들어 놓으셨더라고요. 그래서 먹는다고 해서 먹었는데 맛있습니다. 먹길 잘했습니다. 자, 재밌게 보셨다면 구독과 좋아요 부탁드리겠습니다. 잘 먹었습니다.